อันนี้นะครับอันไอ้เว่ยเว่ยใช่ไอ้เว่ยเว่ยอันนี้จะให้ดูนะครับเป็นคลิปวิดีโอใช่ป่ะใช่คลิปวิดีโอป่ะวะของช่างภาพที่ชื่อแกรี่วินโนแกรนนะครับเป็นช่างภาพสตรีทชื่อดังในยุค60ตายไปแล้วลองดูลักษณะการทำงานของเขาWinogrand primarily photographs people on the beach in Santa Monica, on the streets of Hollywood, all over the country. He currently lives in Los Angeles, but it won't be long before he feels driven to head for another town in another state. Winogrand doesn't want to have the multifaceted way he tackles reality pinned down in categories. I hate the term. I think it's a stupid term, street photography. I don't think it makes any...It tells you anything about a photographer or work, in a way. Winogrand maintains that the problem in photography doesn't consist of taking a pretty picture. It's to find a way to transform the real world into something completely different, into a distinct image. วินโนแกรนนี่ใช้เลนแบบ24มิลนะคือต้องไกลมากต้องถ่ายใกล้มากๆถึงจะได้ภาพอันนี้เป็นส่วนหนึ่งของงานของแกรี่วินโนแกรนนะครับลองเซิร์ชดูงานของเขาได้ You know, your photographer is responsible for two things. Once you put your body where you want it to be, what's in the frame and when you snap the shutter. That's what the photographer does. The camera does the rest. You know, you get what the camera saw in the end. You are responsible for what's in the frame, what's in the edges, and when the shutter is snapped. Okay.I try to frame in terms of what I want to include. I don't think about pictures when I'm photographing. When I'm photographing, I see life. That's all there is. You know, I mean, in my viewfinder, it's not a picture there. You're not a picture. อันนี้เป็นมาร์คโคเอนอันนี้ถ้าใครรู้จักบูสกิเดนก็จะเข้าใจ lives in Wilkes-Barre.A small town in the hills of Pennsylvania. ยิงแฟลชด้วยนะครับ Discovered using the flash for contemporary photography. แต่จะดูโลกจิตเนี่ยคำว่าโลกจิตของแต่ละคนก็ไม่เท่ากันMaybe his eyes, the way a hair is blown in his eyes, make a picture like that. But this is very unusual because it's like, you know, we're cooperating in the middle of a very strange sort of thing to happen, right? ซึ่งพี่ชอบงานของคนนี้มากเลยนะจริงๆนะ Mark Cohen runs a photo studio in his hometown. He photographs weddings and shoots portraits. But once a day, he breaks out and flashes to his heart's content. I'm going to do the girl against the wall there.คำว่ามารยาทอีกคำหนึ่งที่ต้องพูดคำว่ามารยาทไม่มีมารยาทมารยาทเนี่ยก็ถูกตีความนะใครมีมารยาทหรือไม่มีมารยาทYou know, with the flash and the small camera, and go very close to someone, you really do trespass in a way on their space. คลิปนี้ถูกถ่ายทำในยุค70นะ And also the kinds of subjects that I pick out, many times they're you know details of
of people or small parts of them. A lot of times they're very sexually related, and sometimes they're related to children that are in disadvantaged circumstances. Sometimes they're related to old people. จะเห็นว่าความสนใจของเขาเนี่ยเห็นป่ะคือถ้ากลับไปพูดถึงเรื่องเอ็กเพรสเมื่อกี้เอ็กเพรสสิ่งที่ตัวเองออกมาเป็นวิชวลอันนี้งานของมาร์ตินพางานของมาร์ตินพาต้องพูดยาวกลับไปดูได้นะครับใครสนใจก็พี่ทำไว้แล้วใน Art History ย้อนกลับไปดูได้สองคนนี้ใช้ลักษณะการทำงานเหมือนกันเลยเห็นปะก็คือยิงแฟกใส่แต่วิธีการคุยไม่เหมือนกันมาร์ตินพาจะเนียนเนียนเข้าไปเลยแง่บวกยิ้มเข้าไปเลยคุณแนทมาละการถ่ายสีเป็นเดี๋ยวค่อยอ่านดูให้จบก่อนจบนะครับ I'm Bruce Gilden ยังไม่จบเจอ1946 in Brooklyn that's where I acquired my famous accent or infamous accent which I can't standWhen I was growing up in Brooklyn, looking out my second-story window as a child at the vigorous activity in the street, I was hooked. One second, out of the way. I see in black and white. I generally walk on the west side of the street. I don't know why. I just do. I feel more comfortable. I walk at generally a fast pace, though my pace is slowing down. I'm 61. And...I work so close that sometimes when people think I'm not photographing them, when I'm photographing them, they look behind them. The viewer will always feel like he's a participant because I work so close. The viewer gets the feeling that he's in the middle of the action. I use flash a lot because flash helps me visualize my feelings of the city. The energy, the stress, the anxiety, you know, that you find here. What I see is...And the viewer should see is that a lot of people walking in the city are like lost in thought. They're not paying attention. You know, they're thinking about this. They're thinking about these two guys are good. One second. ยังมีอเล็กซ์เวฟอีกอันนี้เป็นวิธีเนียนๆครับอันนี้คือเอามาจากคาเทเบซองส
สังเกตว่าเขาจะไม่มอง subject นะครับทำเป็นมองอย่างอื่นไปเลยหมดแล้วมันเนี่ยน่าจะหมดละตึ๊ดตึ๊ดสต็อปจบละเฮ้ยกลับมาทำไมนั่นนะอ่ะเดี๋ยวจะพูดเรื่องคีย์เวิร์ดต่อสิ่งที่ให้ดูไปนะครับเราจะเห็นการทำงานของแต่ละคนที่แตกต่างกันไปถ้าเกิดใครได้ดูตั้งแต่ต้นที่เราสอนเนาะใครไม่ได้ดูก็เดี๋ยวย้อนดูได้เราจะพูดเรื่องการเอ็กเพรสสันดานแต่ละคนออกมา1อ่ะถ้าเกิดไล่จริงๆก็คือ1โซเชียลการจัดการของระบบสังคมนั้นๆนะในรูปแบบสังคมที่เราสนใจ2คือ observe lifeสังเกตพฤติกรรมของผู้คนในสังคมนั้น3ก็คือ express สิ่งนั้นออกมาเป็นวิชวลในความรู้สึกของเราแล้วแต่ละคนซึ่งเราก็จะเห็นว่าศิลปินแต่ละคนก็จะ express แตกต่างไปหมดเลยนั่นก็คือความแตกต่างยังยกตัวอย่างอันนึงก็ได้ยกตัวอย่างจะได้เห็นชัดเมื่อกี้ก็คือBruce Gilden ยิงแฟตใส่คนในระยะ1ช่วงแขนอาจจะดูเหมือนดูเดือดนะแต่ชั่วโมงนี้เป็นเรื่องธรรมดาโคตรๆธรรมดาโคตรๆไม่ว่าใครวันก่อนพี่เดินๆอยู่ยังมีคนรู้จักพี่ยิงแฟตใส่หน้าพี่เลยแสดงว่ามันไปไล่เดินยิงแฟตมามันเป็นเรื่องที่รีเลทกับชีวิตเขาวูสกิลเดนเนี่ยเกิดในนิวยอร์กแล้วก็เกิดอยู่ในแหล่งที่เป็นสลัมเพราะฉะนั้นเขาจะอยู่ท่ามกลางคนที่ชนชั้นล่างเป็นกรรมกรมันรีเลทยังไงมันรีเลทภาพที่มันออกมามันจะดิบมาแสดงถึงความดิบของนิวยอร์กนั่นคือสายตาที่เขามองเห็นนิวยอร์กมันเป็นแบบนั้นมันดิบถ้าเกิดใครติดตามงานของวูดสกิลเดนในซีรีส์ต่อๆมาเกือบล่าสุดก่อนช่วงโควิดเขามันจะมีชื่อว่า Faces ก็คือเขาจะเอากล้องของรายการกล้องมีเดียมหรืออะไรสักอย่างจ่อถ่ายหน้าคนที่แบบกับชั้นกรรมกรยับเยินมากหน้าตาแต่ละคนดูไม่ได้เลยจ่อใกล้มากเขาจะไปตามหาคนพวกเนี้ยจากเขาเรียกอะไรอ่ะเฟสติวัลหรอเขาเรียกว่าอะไรอ่ะคือเหมือนกรมแรงงานของอเมริกาเนี่ยเขาจะจัดเหมือนเฟสติวัลอ่ะเหมือนแบบเราก็จะเคยดูเห็นในหนังอ่ะที่มันจะมีแบบยิงปืนยิงเป้ายิงตุ๊กตามีป๊อปคอร์นมีชิงช้าสวรรค์อะไรสมมุติเนี่ยเป็นงานวัดแล้วก็จะมีคนชั้นกรรมกรเนี่ยมาแล้วก็มันก็จะมีที่รับลงทะเบียนเหมือนแบบหางานเนี่ยวูดสกิลเดนก็จะไปตามตรงเนี้ยแล้วก็พิกอัพคนแล้วก็ถ่ายในมุมเดียวกันเท่ากันหมดเลยทุกอันปึ๊บๆเก็บซึ่งในมุมของเราเราก็จะมองว่าโอ้โหเหี้ยแม่งไม่น่าดูถ่ายเหี้ยอะไรเนี่ยใช่ปะแต่ในมุมงานศิลปะมันก็จะเป็นเซตอัพงานอันหนึ่งที่เป็นคอนเซ็ปต์ในมุมมองที่เขาเอ็กเพรสออกมาในสิ่งที่เขาเจอในสิ่งที่เขาเป็นสิ่งที่เขาเกิดมาเพื่อให้เห็นว่าอะไรให้เห็นว่าเนี่ยสังคมอเมริกันมันมีแบบนี้นะชนชั้นล่างแบบนี้นะเป็นต้น
ก่อนเราอ่านคนอื่นก่อนคุณแนทคิวเตอร์การถ่ายสตรีทที่เป็นถ่ายภาพคนในประเทศเราสามารถถ่ายได้ไหมครับหากถ่ายได้จะมีทางนี้เนี่ยอย่างที่เมื่อกี้พี่เกริ่นไปแล้วเรื่องวัฒนธรรมวัฒนธรรมอะไรนะกี่พี่พูดคำว่าอะไรวะวัฒนธรรมว่าอะไรวะอะไรนะมารยาทคำว่ามารยาทมารยาทเนี่ยใครมีมารยาทแบบไหนแค่ไหนสมมติพี่สมมติผู้ใหญ่ก็เนี่ยเล่นนั่งเล่นมือถือเนี่ยไม่มีมารยาทไม่มีมารยาทแต่เด็กมันกลับมองว่าไม่เห็นมีเหี้ยอะไรนึกออกปะคือมารยาทแต่ละคนไม่เท่ากันแหละเพราะฉะนั้นมันกรอบมันไม่เท่ากันนี่คือสิ่งหนึ่งหรือวัฒนธรรมที่แตกต่างกันเมื่อกี้ยกตัวอย่างละวัฒนธรรมของบ้านบ้านที่หนึ่งกับบ้านที่สองไม่เหมือนกันบ้านหนึ่งบอกว่ากินข้าวแล้วห้ามเล่นมือถือกับอีกบ้านหนึ่งกินข้าวแล้วก็ต่างคนต่างเล่นมือถือนี่คือความแตกต่างนี่คือส่วนหนึ่งนะไม่ใช่แปลว่านี่คือทั้งหมดที่เราตีความเรื่องการถ่ายภาพสตรีทนะแต่นี่คือพูดถึงครึ่งหนึ่งแต่อีกครึ่งที่เราไม่ได้พูดก็คือพาร์ทของกฎหมายเส้นของกฎหมายซึ่งเดี๋ยวค่อยว่ากันหลังจากจบพวกนี้จริงๆแล้วเกินสำหรับคนที่เพิ่งเข้ามาบางคนเนาะก็คือคอร์สอันเนี้ยมันเป็นคอร์สที่เราสอนครั้งสุดท้ายสัก4ปีที่แล้วต้องบอกก่อนว่ามันเป็นในเชิงเทคนิคซึ่งปกติณเวลานี้เราไม่สอนแบบนี้แล้วเพราะว่าเราไม่ได้เชื่อในรูปแบบนี้มันไม่ได้ทำให้คนที่ถ่ายเนี่ยเรียกว่าอะไรอ่ะเติบโตไปได้มันมีจุดตันของมันอยู่แต่ก็ไม่ได้แปลว่ามันไม่มีข้อดีเลยพี่ถึงหยิบมาใช้มันยังมีการอธิบายบางอย่างที่ทำให้เราเข้าใจมันมากขึ้นแต่ว่าณเวลานี้พี่มีวิธีที่มันก้าวไปจากจุดนี้อีกก้าวนึงเท่านั้นเองเดี๋ยวอ่านก่อนชัตตานายยิงแฟลชไซน์แบบนี้ในบ้านเราไม่มีครับไม่โดดเพราะว่าคนถ่ายกันลองไปดูน้องๆในคุปถ่ายกันโหดร้ายพี่ก็มีเต็มเลยถ่ายจนเลิกถ่ายไปแล้วมันเหมือนกันหมดแล้วจริงๆฝรั่งโหดกว่าอีกนะฝรั่งอ่ะญี่ปุ่นอะไรอย่างนี้แต่ญี่ปุ่นก็เงียบโดนแล้วก็ไม่ว่าอะไรวันอะไรนะวันทูทีอ๋อเหมือนจำลางๆว่าทัศน์โอกโดนออกจากใช่โดนออกจากการเป็นพรีเซนเตอร์ของฟูจิ X100F มั้งซึ่งจริงๆแล้วอ่ะเนี่ยคือประเด็นรู้ป่ะอีกประเด็นหนึ่งที่อยากจะพูดถึงเหมือนกันงานของทัศน์โอกเป็นงานที่ดังมากคืองานแม่งสวยแบบถ่ายผู้หญิงสวยยิงแฟตสวยไม่มีใครด่าเลยมีแต่คนชมงานทัศน์โอกเจ๋งมากแต่ไอ้โฆษณาชิ้นนั้นโฆษณาชิ้นของทัศน์โอกที่ออกมามันแสดงให้เห็นขั้นตอนการทำงานพอเห็นขั้นตอนการทำงานปุ๊บคนเอาบรรทัดฐานมารยาทของตัวเองไปใส่เลยจัดเลยสมมติอย่างพี่มองว่าสมมติเป็นพี่ถ่ายสตรีทแบบนี้อยู่พี่ก็รู้สึกว่าก็ปกติแต่คนแบบไม่เคยเห็นก็จะแบบเหี้ยแม่งส้นตีนอ้าวแล้วตอนที่มึงดูภาพล่ะเก็ตป่ะคืออ้าวตอนมึงดูภาพมึงไม่เห็นบนอะไรเลยแต่พอดูโซลูชันเขาแล้วอ้าวอะไรอย่างเงี้ยคือคนเรามันก็จะมีเขาเรียกว่าเส้นของกรอบที่มันต่างกันคือไม้บรรทัดมันคนละไม้บรรทัดแต่พูดง่ายๆเราต่างมีไม้บรรทัดที่ไม่เหมือนกันแล้วเราก็ไม่ได้ดูว่า
เราไม่ได้ดูโซลูชันไงภาพสมมุติเราไม่เห็นเมื่อกี้ที่พี่เปิดให้คลิปให้ดูเห็นภาพเลยเนี่ยเราก็จะไม่ได้สนใจถึงวิธีการนอกจากช่างภาพเท่านั้นแหละที่คิดว่ามันได้ภาพนี้มาอย่างไรพี่ถึงตั้งแต่เริ่มต้นคลาสที่เริ่มต้นสอนอันเนี้ยใครยังไม่ได้ดูก็กลับไปย้อนดูแหละที่พี่บอกว่าสตรีทโฟโต้มันคือการตั้งคำถามตั้งคำถามแม้กระทั่งคำว่าสตรีทโฟโตกราฟีทำไมถึงต้องชื่อสตรีทโฟโตกราฟีนี่คือการหมั่นตั้งคำถามกับทุกสิ่งนั่นแหละคือการถ่ายภาพแบบสตรีทโฟโตกราฟีมันก็คือต้องตั้งคำถามกับทุกสิ่งเลยอ่ะเรามาพูดถึงคีย์เวิร์ดต่ออันนี้คือคีย์เวิร์ดที่น่าสนใจที่พี่หยิบมาใช้แกรี่วินโนแกลนเมื่อกี้ถ้าใครได้ดูคลิปแล้วก็คือการใช้ภาพถ่ายเปลี่ยนโลกจริงให้แตกต่างออกไปเหมือนที่บอกอ่ะว่าจริงๆแล้วอ่ะมันก็โลกเดิมภาพสวยแต่เราไม่ได้สนใจว่าโซลูชันมาอย่างไรเพราะฉะนั้นเราเห็นภาพที่มันเปลี่ยนไปจากความเป็นจริงซึ่งจริงๆแล้วมันก็เกิดขึ้นจริงอย่างนั้นแหละแต่เราทำให้คนมองเห็นในอีกแบบหนึ่งสิ่งที่มองหาผ่านกล้องคือชีวิตผู้คนไม่ใช่เพียงแค่รูปภาพทุกอย่างมันเป็นชีวิต observe เรามองว่ามันคือการ observeobserve ผู้คนออกมาแล้วมันไม่ใช่ just รูปภาพ just รูปภาพคือใครก็ถ่ายได้อะดูแล้วแบบใครถ่ายว่ารูปนี้แม่งใครก็ถ่ายได้อะกับการที่แบบชีวิตเนี่ยการ observe ชีวิตเนี่ยมันมีแต่เราที่สังเกตเห็นป้าเจี๊ยบตำตำส้มตำหน้าปากซอยไม่มีใครสนใจแต่กูสนใจที่ครกเขาตอนบ่ายสี่โมงเย็นแม่งแสงแดดลงครกแล้วมันสวยไม่มีใครสนใจแต่กูสนใจแล้วถ่ายออกมาปุ๊บก็มีแต่เราเท่านั้นแหละที่ถ่ายครกป้าเจี๊ยบตอนบ่ายสี่โมงเย็นใช่ป่ะมาร์คโคเอนมองหาปฏิกิริยาของสังคมระหว่างช่างภาพกับผู้คนไอเนี้ยจะเกิดกับคนที่ใช้แฟลชเนี่ยจะเห็นชัดถ้าพูดถึงแฟลชจะเห็นชัดถ้าเกิดใครดูมาโครเอ็นเมื่อกี้ดูโลกจิตที่เหี้ยแล้วก็สาบแฟลชใกล้มากใกล้กว่ามาร์คไอวูสกิลเดียนอีกสิ่งที่เขาทำคืออะไรมองหาปฏิกิริยาอันนี้คือแตกต่างจากอันอื่นนะอันนี้เพิ่มเติมเข้ามาปฏิกิริยาของสังคมระหว่างช่างภาพกับผู้คนคือพอยิงแฟลชเข้าไปดูปฏิกิริยาตกใจหรือแบบโกรธหรือแบบกระทืบ นี่คือปฏิกิริยาของสังคมระหว่างช่างภาพกับผู้คนอันนี้ก็คือเป็นส่วนหนึ่งอีกส่วนหนึ่งเราสามารถเล่นได้อย่างพี่สมมุติพี่จะใช้บ่อยสมมุติว่าพี่ยืนอยู่ในจุดหนึ่งแล้วก็พี่มอง subject แล้วพี่รู้สึกว่าถ้า subject หันมามองกล้องแม่งจะสวยมากสมมุติแต่เขาไม่หันน่ะทำไงก็ไม่หันน่ะเราทำไงพี่ทำแบบ เขาหันมาเลยพี่ชัดตูบนี่คืออะไรนี่คือเราสร้างปฏิกิริยาระหว่างสังคมระหว่างช่างภาพกับเราระหว่างเราคือช่างภาพกับผู้คนเป็นต้นมาตินพาพยายามกลมกลืนเป็นส่วนหนึ่งของสังคมนั้นอันนี้ก็เป็นอีกวิธีหนึ่งมาตินพาจะสังเกตได้ว่าเมื่อกี้ที่เขาถ่ายเนี่ยเขาจะแบบยิ้มแย้มเข้าไปแบบเหมือนอยู่ในกลุ่มนั้นคือจริงมาตินพาเล่าได้ยาวมากเลยนะเรื่องมันเยอะมากคืองานของเขามันซับซ้อนในเชิงสังคมมากๆโซเชียลโลจีเมื่อกี้ที่พี่พูดถึงเมื่อกี้มันเราจะมีพูดถึงระบบการปกครองใช่ป่ะแล้วก็มีในระบบกลุ่มต้องเรียกว่ากลุ่มนะมหาลัยโรงเรียนสมาคมอะไรเงี้ย
มาตินพาวกลืนเข้าไปเหมือนผู้คนกลุ่มในนั้นแล้วก็ถ่ายคือเขาถ่ายไกลมากเลยนะเขาใช้เลนส์มาโครแล้วก็ยิงแฟลชมาโครแล้วเขาก็จะเห็นเมื่อกี้เขาก็ถ่ายผู้หญิงปุ๊บคนหนึ่งพอผู้หญิงหันมาเขาก็บอกโอ้แบบสวยจังเลยแบบนี่มิสใช่มิสเทสโก้หรือเปล่าอะไรเงี้ยเขาแบบปากหวานไปใส่เนียนไปเลยอย่างเงี้ยเป็นต้นก็มีวิธีของเขาแต่สิ่งที่แบบพยายามกลมกลืนอันนึงก็คือคุณสมมติว่าสมมติป้ารถเมย์หนึ่งอยู่ๆเราเดินเข้ามาเนี่ยเราจะเป็นสิ่งแปลกปลอมของป้ายรถเมย์นั้นในกลุ่มนั้นในกลุ่มที่ยืนรอนั้นแต่ถ้าเรายืนนานพอเราจะกลายเป็นคนที่ยืนรอรถเมย์อีกคนหนึ่งเท่านั้นเองในสายตาของคนตรงนั้นเก็ตไหมนั่นคือการสร้างความกลมกลืนของสังคมอันนี้บูสกิลเดนการใช้แฟลชช่วยสร้างภาพให้เกิดความรู้สึกของเขาออกมาแล้วก็คล้ายๆมาโคเอนเมื่อกี้อเล็กซ์เว็บนะครับพยายามเข้าหา subject อย่างนุ่มนวลเงียบกลมกลืนแล้วผู้คนจะรู้สึกว่าคุณเป็นส่วนหนึ่งในพื้นที่นั้นอันนี้อเล็กซ์เว็บอาจจะใช้วิธีการขององเดคาเทเบซององเดคาเทเบซองก็ใช้วิธีนี้ตั้งแต่ยุค30 40 50ไล่มาก็คือจะเห็นว่าได้ว่าเขาเข้าอย่างนุ่มนวลแล้วก็เหมือนเขาสนใจเรื่องอื่นไม่ได้สนใจ subject คือ subject จะรู้สึกว่าอเล็กซ์เว็บกำลังสนใจเรื่องอื่นอยู่แต่จริงๆแล้วอเล็กซ์เว็บถ่ายรูปของ subject นั้นอันนี้คือความกลมกลืนอย่างเงียบๆอันนี้เป็นวิธีที่พี่ใช้คือเป็นส่วนหนึ่งในนั้นแล้วก็เราสนถ้าเป็นสนใจอย่างอื่นไม่ได้สนใจเขาแดเนียลอาโนอันนี้รุ่นใหม่อันนี้ก็จะแบบค่อนข้างดุเดือดแบบรุ่นใหม่ผมไม่ต้องการจะได้ภาพดีตลอดเวลาแต่ผมอยากมีประสบการณ์ของชีวิตในแต่ละวันอันนี้เป็นส่วนสำคัญอันหนึ่งที่อยากจะสอนเลยนะเป็นเรื่องสำคัญที่สุดของทั้งหมดที่พูดมาเลยด้วยซ้ำการถ่ายภาพคุณไม่ได้ต้องการภาพคือที่พี่บอกว่าคลาสอันเนี้ยมันไม่ได้ complete ให้พี่ได้สักทีเดียวเพราะว่าสิ่งนี้คำนี้เลยนะต่อให้คุณ อยากจะถ่ายให้ได้แบบ Alex Web หรืออะไรก็ตามนู่นนั่นนี่มันไม่สำคัญเท่ากับการที่คุณได้ใช้ชีวิตใช้ชีวิตคืออะไรได้ออกไปเดินในตลาดปักซอยปกติกูไม่เคยเลยกูไม่ได้สนใจตลาดกูไม่ได้สนใจป้าเจี๊ยบกูไม่เคยสนใจส้มตำนั่นคือประสบการณ์ชีวิตกูอาจจะไม่ได้ถ่ายรูปวันนี้ก็ได้อาจจะไม่ได้รูปเลยก็ได้แต่ว่าเราได้ประสบการณ์ชีวิตนั่นคือส่วนสำคัญของการถ่ายรูปที่ดีเพราะเมื่อไหร่ก็ตามที่เราจ้องจะถ่ายรูปอย่างเดียวเราจะไม่ได้ภาพมันจะเป็น just เนี่ยเหมือนที่แกรี่วันแกนบอกมันจะเป็น just photo อ่ะมันจะไม่ใช่ชีวิตชีวิตมันต้องเกิดจากการที่เราใช้ชีวิตแล้วเรามองเห็นแล้วเรา capture สิ่งนั้นมา